އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ބޭނުންކުރެވޭ ތަމްރީނުތަކުގެ ތެރެއިން މި ވީޑިއޯގަ އަޅުގަނޑު ހިއްސާކޮށްލާނީ ހަތްވަނަ ތަމްރީން. އަދި ހަތްވަނަ ތަމްރީނަށް ޚާއްޞަކުރެވިފައިވާ ނަމަކީ ކައިފިއްޔަތުލް ބަޔާން، ބަޔާންކޮށްދޭ ގޮތް. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް މިގޮތް ފާހަގަ ކުރެވިފަ ނެތްކަމުގަ ވިޔަސް، ޢަރަބީންގެ ތެރޭގަވެސް، އަދި އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަވެސް، އަދި އެހެން ޤައުމުތަކުގަވެސް، ޢާއްމުކޮށް ހަމަ ޤުރުއާން ކިޔެވުމުގަ ނުވަތަ މީހުންނަށް ބުނެދިނުމުގަ ބޭނުން ކުރަމުންދާ ގޮތެއް މީ. ވަކި ނަމެއް ކިޔާގެން ޚާއްޞަކޮށްގެން މިގޮތް ބޭނުން ނުކުރި ކަމުގަ ވިޔަސް، ޙަޤީޤަތުގަ މީ ބޭނުން ކުރެވޭ ގޮތެއް، ބޭނުން ކުރާ ގޮތެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ނުވަތަ ކިޔަވަން ދަސްކުރުމުގަ ޢަރަބި ނޫން މީހުން މިގޮތް ބޭނުން ކުރުން ވަރަށް ބޮޑަށް އެދެވިގެންވޭ. އަސްލު ޙަޤީޤަތުގަ ކޮންމެ ބަހުރުވައެއްގަވެސް އެ ބަހުރުވައަކުން ކިޔާ އެއްޗެއް، މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިން ނުވަތަ މި ދިވެހި ބަހުން ކިޔާ އެއްޗެއް، ނުވަތަ އެހެން ބަހަކުން ވެސް ކިޔާ އެއްޗެއް ކިޔުމުގަ، ރާގަށް ކިޔުމުގަ އެންމެ ފުރަތަމަ ވެސް ބަލަން ޖެހޭނީ އެ އެއްޗަކަށް ދޫ ފަރިތަވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ދިވެހިން. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ރާގަށް ކިޔެވުމުގެ ކުރިން ކީރިތި ޤުރުއާނަށް ފަރިތަވުން ލާޒިމް ވާނެކަން އެންމެން ވެސް ޤަބޫލު ކުރޭ. އެހެން ނަމަވެސް، ޤުރުއާނުގެ ދެލިގަނޑަށް ފަރިތަވުމާ، ޤުރުއާން ކިޔެވުމުގެ އެ ހުންނަ މި އަސްލު ޙަޤީޤީ ފަސޭހަކަން ގެނައުމަކީ އަދި މުޅިން ދެކަމެއް މީ. ވަކި ތަފާތު ދެކަމެއް މީ. އެހެންވީމަ އަސްލު ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން މީހަކަށް ބުނެދޭ އިރު، މިސާލަކަށް އަޅުގަނޑުމެން މީހަކު ނަމާދު ނުކުރާތީ ނުވަތަ ނަމާދު ވަގުތަށް ނަމާދު ނުކުރާތީ، އެކަމާ ގުޅޭ އާޔަތެއް މި ކިޔާދެނީ. ވަރަށް ބައިވަރު މީހުން ތިބި ތަނެއްގަ. އަޅުގަނޑު މި ކިޔަނީ މިސާލަކަށް މިގޮތަށް، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. އަޅުގަނޑު މި ކިޔަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. އަސްލު ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ކިޔެވި، މާނަވެސް ރަނގަޅު، އެ ކަމާވެސް ގުޅޭ. ނަމަވެސް، ކޮބާހޭ މުނާސަބު ގޮތް؟ ކޮންމެ ބައެއްގެ ތެރޭގަވެސް އޮންނާނެ ކަންކަން ކުރުމުގަ މުނާސަބު ޙާލަތްތައް އޮންނާނެ. އެހެންވީމަ، ޢާއްމުކޮށް މީހަކަށް ނަސޭހަތެއް ދޭއިރު، ބުނެދޭއިރު، މި ވިސްނާދޭއިރު ބޭނުން މިކުރެވެނީ ބަޔާންކޮށްދޭ ގޮތް. ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާއިރު، ކިހިނެއްތޯ ކޮންމެ އާޔަތެއްގެ ތަރުޖަމާ ކިޔުމުގެ ކުރިން އަޑާ ރާގު ބޭނުން ކޮށްގެން ހަމަ އެންމެ ރަސްމީކޮށް ކިޔަވާ ގޮތަށް ކިޔަވާނެ. ހާދަ ވަގުތެއް ނަގާނެ. އެހެންވީމަ އެބަ އޮންނަން ޖެހޭތާ ދެގޮތެއް. އަޅުގަނޑުމެން މި ދެގޮތް އޮންނަން ޖެހޭ ކަމަށް ވާހަކަ ނުދެއްކި ކަމުގަ ވިޔަސް، ޙަޤީޤަތުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މި ދެގޮތް ބޭނުން ކުރޭ. މާނަޔަކީ، މީހަކަށް ނަސޭހަތް ދޭއިރު، ދަރުސް ދޭއިރު، ޚުޠުބާ ކިޔާއިރު، ބަޔާންކޮށްދޭ ގޮތަށް އެބަ ކިޔާ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދޭ ގޮތެއް ކިޔާފަ އެގޮތް މަޝްހޫރުވެފަ ނޯންނަނީ. އެގޮތް ބޭނުން ކުރޭ ޢަރަބީންގެ ތެރޭގަވެސް. އިނގޭތޯ؟ ޢަރަބީންގެ ތެރޭގަވެސް ބޭނުން ކުރޭ. އެހެންވީމަ، ބަޔާންކޮށްދޭ ގޮތަށް ކިޔަވާފަ، މި ދެން އެއަށް ފަހު ރާގަށް ކިޔަވަން މަސައްކަތް ކުރީމާ، އަންނަ ދޫ ނުފަރިތަކަން މި ދަރިވަރުންނަށް ޢާއްމުކޮށް މި ދިވެހިން ޢަރަބި ނޫން މީހުން ޤުރުއާން ކިޔެވުމުގަ މި އަންނަ ދޫ ނުފަރިތަކަން ޙައްލުވެގެން އެބަދޭ. ސަބަބަކީ އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ މިންގަނޑު ނުވަތަ ގޮތްގަނޑު ބޭނުން ކުރެވޭތީ. ކޮންމެ މީހަކުވެސް ބަހުރުވައަކަށް ނުވަތަ މި އެމީހަކު ވާހަކަ ދައްކާ އުޅޭ ބަސް ނޫން އެހެން ބަހަކަށް ފަރިތަވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެ ބަހެއްގަ މި ކީކޭ ބުނާނީ، ރާގަށް ކިޔާ ބައިތަކަށް ނޫން ފުރަތަމަ ދަސްކުރާނީކީ. މިސާލަކަށް ފުރަތަމަ މި ކީކޭ ބުނާނީ، ރާގަށް ކިޔާ އެއްޗެއް ނުވަތަ ރާގަށް ކިޔާ ކިޔުމެއް ކިޔާކަށް ނޫން ދަސްކުރަން ޖެހެނީކީ. ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ލުއި މިންގަނޑުން ފުރަތަމަ ފަށާގަންނާނީ. ދެން ދަމުން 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 ގޮސް ރާގަށް ކިޔަން ފެށީމަ ހުންނާނީ ބަރާބަރަށް ހުންނާނީ ކިޔެވުން. ބަރާބަރަށް. އިތުރަށް ޖެއްސޭނެ މާބޮޑު މައްސަލައެއްވެސް ނޯންނާނެ. އެޔަށް އަޅުގަނޑުމެން މި ކިޔަނީ ކިޔުމުގެ ފަސާހަތްތެރިކަމެއް. އެ ބަޔާނެއްކަމުގަ ވާނަމަ ކިތަންމެ ރީތި ރާގަކަށް ކިޔެވި ކަމުގަ ވެސް އަސްލު ފުރިހަމަ ފަސޭހަކަމެއް ނުވަތަ ފުރިހަމަ ރީތިކަމެއް ނާންނާނެ. ހީވާނީ ދަތިކަމާ އެކު އުނދަގުލުން ކޮށާގެން ލޫދާގެން ދަމާގެން ގަދަކަމުން މީހަކު ކިޔަވާހެން ހީވާނީ. އެ ނޫނޭ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވަން ޖެހޭ ގޮތަކީ. ﷲ ތަޢާލާ މި ޤުރުއާން ބާވާލެއްވީ ފަސޭހަކަމާއެކު ކިޔެވޭ ގޮތަށް. މީ އަޅުގަނޑުމެން އަމިއްލައިން ދަތިކުރަން ޖެހޭ ކިޔެވުމެއް ނޫން. މި ކިޔެވުމަކީ ފަސޭހަ ކިޔެވުމެއް. އެމަ އަޅުގަނޑުމެން މިސާލަކަށް ބަޔާންކޮށްދޭ ގޮތަށް ކިޔެވުން އެއީ ޤުރުއާން ކިޔުމުގަ އޮންނަ ކަމެއް ނޫނޭ ބުނެފާނެ. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާން އުނގެނޭ މީހަކަށް ވެއްޖިއްޔާ، މި ދެ ޙާލަތް ވަރަށް ރަނގަޅަށް ބޭނުންކުރަން. މި ދެ ޙާލަތުގަ މީހަކަށް މި ޚުޠުބާ ކިޔާއިރު ނުވަތަ މީހަކަށް ނަޞޭޙަތެއް ދޭއިރު ބޭނުންކުރާ ގޮތަށް، އަސްލު އަޅުގަނޑުމެން ތަޖްވީދު ޤަވާޢިދުތައް މި ހުރިހާ ޤަވާޢިދަކާ އެއްގޮތަށް މި ރާގަށް ކިޔުމުގަ ބޭނުންކުރާ ގޮތަށް މި ތަފާތު އެނގެންވާނެ. އެއީ ޤުރުއާން އުނގެނުމަކީ. ހަމައެކަނި ޤުރުއާން އުނގެނުމަކީ އެންމެ ބާރަށް ނުވަތަ މި އަޑާ ރާގު ބޭނުންކޮށްގެން ކިޔަވަން ދަސްކުރާ ގޮތަށް ދަސްކުރުމެއް ނޫން. އެއީއެއް ނޫން ހަމައެކަނި ޤުރުއާން ދަސްކުރުމަކީ. ޤުރުއާން ދަސްކުރުމުގަ މި ދެ ޙާލަތްވެސް ވަރަށް ރަނގަޅަށް އެނގިފަ އޮންނަން ޖެހޭނެ. ސަބަބަކީ މި ތަފާތު ދެ ޙާލަތެއް ކަމުގަ ވެފަ، ޢަރަބީންގެ ތެރޭގަ ވެސް މި ޙާލަތް މިގޮތަށް ބޭނުން ކުރާތީ. އަދި އާއްމުކޮށް އަޅުގަނޑުމެން މީ ޢަރަބީންނަށް ނުވާތީ، އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނާނެ، އަޅުގަނޑުމެން ގިނަ ވަގުތު މި ހޭދަ ކުރަނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން. އެހެން ނޫންތޯ؟ އެމަ ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު މި ވާގޮތަކީ، ރަނގަޅު ކުރާ ކަންކަން ވެސް ބައެއް ފަހަރު ދާނެ ހަމަ އަތުން ދޫވެގެން. އެ އަޅުގަނޑުމެންނަށް ވެސް ދިމާވާ ކަމެއް ބައެއް ފަހަރު. ދޫ ނުފަރިތަކަން އާދެ ބައެއް ފަހަރު. ކޮންމެ މީހަކަށް ވެސް އަންނާނެ ޢަރައްބެއް ނޫނިއްޔާ. ރަސްމީކޮށް ޢަރަބި ބަހުން ވާހަކަ ދައްކާ މީހަކަށް ނާންނަ ބައިވަރު އުނދަގޫ ކަންކަން އެހެން ބަހުރުވަތަކުން، އެހެން ބަސްތަކުން ވާހަކަ ދައްކާ މީހުންނަށް މެދުވެރިވާނެ، ކުރިމަތިވާނެ. އެހެންވީމާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މީ ވަރަށް ކާމިޔާބު ތަމްރީނެއް. ސަބަބަކީ ދޫ ފަރިތަވެ، ހާސް ކަމެއް ނެތި، ފުރަތަމަ ވެސް ހަމަ ދަރިވަރު ކާރި ބުނަނީ ރާގުން ކިޔާށޭ، ރާގަށް ކިޔާށޭ. ދެން ކިހިނެއް މި ވަނީ؟ އިރުކޮޅެއް ވަރަށް ވަރުބަލިވަނީ. ފޫހިވަނީ، ވަރުބަލިވީމަ ފޫހިތާ ވާނީ. އެމަ ދަރިވަރުން އެބަ އޮންނަން ޖެހޭ ލުއި ގޮތެއް. އެ ލުއި ގޮތަކީ ބަޔާންކޮށްދޭ ގޮތް. މިސާލަކަށް އަޅުގަނޑުމެން ދަރިވަރު މުބާރާތަކަށް ތައްޔާރުވަނީ. މުބާރާތަށް ތައްޔާރުވާން ވެގެން މި ހަދާ އެއްޗަކީ ހަމަ ވަރަށް ބާރަށް އެންމެ ރަސްމީކޮށް ކިޔަވާ ގޮތަށް އަޑާ ރާގު ބޭނުންކޮށްގެން ކިޔަވަނީ. ދަރިވަރުންނަށް އަންނާނެ އަޑުގެ ހާސްކަން ކިޔާ އެއްޗެއް. އަޑުގެ ހާސްކަމަކީ އެއީ، ހަމައެކަނި ހާސްކަން މި އަންނަނީކީ އަޅުގަނޑުމެންނަށް މި ކަންބޮޑުވާ ކަމެއް ނުވަތަ މި މުސީބާތެއް މެދުވެރިވީމަ އެއް ނޫން ހާސްކަމެއް. އަޑަށްވެސް ހާސްކަން އަންނާނެ. އަޑަށްވެސް ހާސްކަން އަންނާނެ. އަޑަށް އެންނަ ހާސްކަން އިތުރުވެގެން ދާނެ ދަރިވަރުން ލައްވާ މި އަބަދުވެސް ރާގަށް ކިޔުއްވާ ކަމުގަ ވާނަމަ. އަޅުގަނޑުމެންގެ ބައެއް ޕޭރެންޓުންނަށް މި ވާގޮތަކީ، ގޭގަ ދަރިވަރު މި ބަޔާންކޮށްދޭ ގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ ބުނާނެ މީ ކިހިނެއް ކިޔަވާ މީހެއް ހެއްޔޭ ބުނާނެ. ކިހިނެއް ކިޔަވާ މީހެއް ހެއްޔޭ ބުނާނީ، ޤުރުއާން ކިޔެވުމުގަ މި އަސްލު އޮންނަ ގޮތް ދޫކޮށްލާފަ ނޫންހޭ ތި ކިޔަވަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ ވިސްނުމެއް އަސްލު. ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ ވިސްނުމެއް މި ވިސްނުމަކީ. އެމަ ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ވިސްނަންވީ މި ބަޔާންކޮށްދޭ ގޮތާ ރީއްޗަށް ރާގަށް ކިޔުމަށް މި ދެބައި ޝާމިލް ކުރެވޭ ގޮތަށް ކުރިއަށް ގެންދަން. ސަބަބަކީ މުރާޖާ ކުރުމުގަ ވެސް ވަރަށް ފަސޭހަވެގެން ދާނެ. މިސާލަކަށް ހިތުދަސް ކުދިން މުރާޖާ ކުރާއިރު ހަމަ ވަރަށް ފަސޭހައިން ކިޔާލެވޭ. ގާތްގަނޑަކަށް 3 މިނިޓް ތެރޭގަ ޞަފްޙާ އެއްކޮށް ކިޔާލެވިދާނެ. ނުވަތަ އެއަށްވުރެ އަވަހަށް ވެސް ކިޔާލެވިދާނެ، ބަޔާންކޮށްދޭ ގޮތަށް ކިޔާއިރު. އެމަ މި ދޫ ފަރިތަ ކުރުމުގެ ޚާއްޞަ ތަމްރީނެއް މީ. ދޫ ފަރިތަ ކުރުމުގެ ޚާއްޞަ ތަމްރީނެއް މީ. ވަރަށް ފަސޭހަވާނެ މި ތަމްރީން ކުރިއަށް ގެންދިޔާމަ ކީރިތި ޤުރުއާން ކިޔަވަން. އެމަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަޔާންކޮށްދޭ ގޮތަށް ކިޔަވާއިރު އިޚްތިޔާރު ކުރާނީ މި ކަލިމަ ވަކިން ކިޔާ ބައެއް. މިހާރު ކޮންމެ ތަމްރީނެއްގަ ވެސް އަންނާނެ ކީރިތި ޤުރުއާނުން ޚާއްޞަ ކުރާ ބައެއް، ކަލިމަ ވަކިން ކިޔުމާ، ދެ ކަލިމަ ގުޅުވައިގެން ކިޔުމާ، އާޔަތް އެއްކޮށް ކިޔުމާ. މި ހަމަ ކޮންމެ ބައެއްގެ ވެސް އަންނަ ބައެއް މި. އެހެންވީމަ މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ކިޔާލާނަން މިސާލެއް ގޮތުން ބަޔާންކޮށްދޭ ގޮތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. ނިކަން ވިސްނަވާ، އަޅުގަނޑު މިހެން ކިޔާއިރުވެސް ރާގަށް ކިޔެވުމުގަ ސަމާލުކަން ދޭން މަޖުބޫރުވާ ނުވަތަ ބައެއް މީހުން މި ކީކޭ ބުނާނީ އުނދަގުލާއެކު ސަމާލުކަން ދޭންޖެހޭ ކަންކަން ވާހަކަ ދެއްކުމާ ވައްތަރު ގޮތަށް ކިޔެވީމަ އެބަ ރަނގަޅުވޭ. އެބަ ރަނގަޅުވޭ. މިސާލަކަށް ބަލާ، ما أغنى عنه ماله وما كسب. އޭގެ ބަދަލުގަ، ما أغنى عنه ماله وما كسب. ރާގަށް ކިޔެވުމަކީ އޭގެ ޒާތުގަ ބައެއް ކަހަލަ ކަންކަން މި ކީކޭ ބުނާނީ މި ގެއްލިގެން ދާ ކަމަށް ކިޔެވުމުން. ޒީނަތްތެރި ކުރުމުގަ ބައެއް ފަހަރު މި ވާގޮތަކީ ކިޔަވާ ކިޔެވުމުގަ ބައެއް ކަންކަން އުނިވެގެން އެބަދޭ. އެމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މި އޮންނަ ގޮތަކީ މިކަންކަން ވެސް ހައްލު ވާގޮތަށް ދަސްކުރަން މި ޖެހެނީ. މިސާލަކަށް، ما أغنى عنه ماله وما كسب. ނިކަން ވިސްނާ ކަލިމަތައް ކިޔާލިއިރު، އެއް ކަލިމަ އަނެއް ކަލިމަޔާ ތަފާތު ކުރުމަށްޓަކާ ޚާއްޞަ ގޮތެއް ބޭނުން ކުރެވޭ ބަ. ما أغنى عنه ماله وما كسب. އެއީ ރާގު އުފެދުމުގެ އަސްލު. ރާގު އުފެދުމުގެ އަސްލަކީ އެއީ. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މީ ކީރިތި ޤުރުއާނާ މުނާސަބު ނޫން ގޮތެކޭ، އަނެއް ޤުރުއާން ކިޔުމުގަ އޮންނަ ގޮތެއް ނޫނޭ ބުންޏަސް އެއީ ދޮގެއް އެއީ. ކީރިތި ޤުރުއާން ކިޔުމުގެ ތެރޭގަ ޢަރަބިންގެ ތެރޭގަވެސް ޠަބީޢަތު ގޮތީ މިކަން. އަޅުގަނޑުމެން ނިކަން ދިރާސާކޮށް ބައްލަވާ ބެލީމަ އެނގޭނެ އަޅުގަނޑުމެންނަށް މީ އޮތް ގޮތެއްކަން ސީދާ. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ ކަލިމައެއް ކިޔާއިރު، ކަލިމަ މިހެން އިތުރުކުރަމުން ދާ ވަރަކަށް ނިކަން ވިސްނާ ހަމަ ތަފާތު އެބަ ގެންނަން ފަސޭހަ އަނެއްކާ. މީން އަޅުގަނޑުމެންނަށް އަންގާދެނީ، ރާގަކީ ނުވަތަ ރާގަށް ކިޔުމަކީ، މީހަކު ވާހަކަ ދައްކާ ވާހަކަ ދެއްކުމުގަ، ނުވަތަ ރީއްޗަށް ކިޔަވާ ރީއްޗަށް ކިޔެވުމުގައި އަންނަ ބައެއް ކަންކަމަކީ، އެއީ ޠަބީޢަތުގަ، އިންސާނާގެ ޠަބީޢަތުގަ ﷲ ތަޢާލާ ލައްވާފަވާ ކަންކަން އެއީ. މިސާލެއް ގޮތުން ބަލަމާ، އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އުފާވެފަ ތިބޭ ގަޑީގަ ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ލަފްޒުތަކާ ޖުމްލަތައް ބޭނުންކުރަނީ މުޅިން ތަފާތުކޮށް. އެ ހާލަތާ ގުޅޭ ގޮތަށް. ރުޅިވެރިކަމުގެ ހާލަތުގަ، ރުޅިއައިސް އޮންނަ ގަޑީގަ މުޅިން އެ ހާލަތާ ގުޅޭ ގޮތަށް. އަޅުގަނޑުމެން ނުޖެހޭ އެއްވެސް ކަހަލަ ސެޓިންއެއް ބަދަލު ކުރާކަށެއް، މި ބަދަލުތައް އަޅުގަނޑުމެންގެ އަޑުގެ މިޒާޖަށް ގެނައުމަށްޓަކާ. ގުދުރަތީ ގޮތުން ﷲ ތަޢާލާ ވަނީ އަޅުގަނޑުމެންގެ އިޙްސާސާ އެކަންކަން ގުޅުވާލާފަ، ހިތާ ގުޅުވާލާފަ. ވަރަށް ރުޅިއައިމަ އަޑުން ވެސް ވަރަށް ރުޅި އައިކަން ސާބިތުވާނެ. ވަރަށް ދެރަވީމަ އަޑުން ވެސް އެކަން ސާބިތުވާނެ. އެހެންނޫންތޯ؟ ވަރަށް އުފާވީމަ އެކަންކަން ސާބިތުވަމުން ދާނެ. އެހެންވީމަ މި އަޑަކީ މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ހިތާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ އެއްޗެއް މި. އަޅުގަނޑުމެން ހިތުގަ ވާ އެއްޗެއް އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކޮށްލާއިރު އަޑުގަ އޭގެ އަސަރު ހުންނާނެ. އެމަ ކީރިތި ޤުރުއާން ކިޔުމުގަ ރާގު އުފެދުމުގެ އަސްލަކީ ހަގީގަތުގަ މިކަންކަން މި. އެމަ މި ބަޔާންކޮށްދޭ ގޮތަށް ކިޔެވީމަ ލިބޭ ފައިދާއަކީ، އެންމެ ފުރަތަމަ ދަރިވަރަށް ރާގަށް ކިޔަވަން ޖެއްސީމަ އެ އަންނަ ހާސްކަން ނާންނަ ގޮތަށް، ހާސްކަމެއް ނެތި، ދަރިވަރަށް ވަރަށް ހަމަޖެހިގެން ހުރެ، ނޭވާ ކުރުވާނެތީ އެކަމާ ވިސްނަން ނުޖެހި، ނުފަރިތަވެދާނެތީ އެކަމާ ވިސްނަން ނުޖެހި، ދަރިވަރަށް ވަރަށް ފަސޭހައިން މިބުނާ ކަލިމަތައް ގުޅުވާލުމުގެ މި އަންނަ ދަރަޖަތައް ވަރަށް ރަނގަޅަށް ތަފާތުކޮށް ނަގާގަންނަން އެނގޭނެ. އެހެންވީމަ، މިސާލެއް ގޮތުން، سيصلى نارا ذات لهب وامرأته حمالة الحطب في جيدها حبل من مسد. ވާހަކަ ދެއްކުމުގަ ޢަރަބީންގެ ތެރޭގަ އޮންނަ ޚާއްޞަ ކަމެއް އެއީ، ލަފްޒުން ލަފްޒަށް ޚާއްޞަ ގޮތެއް ގެންގުޅުން. އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅުގަނޑުމެން ހަމަ ސީދާ ރަނގަޅު މި ޢަރަބީންގެ ތެރޭގަ ތަންކޮޅެއް ރަނގަޅު ވީޑިއޯތައް މި އަޑުއަހާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެކަން އޮންނަނީ އެހެންކަން. އަޅުގަނޑުމެންނަށް އެނގޭނެ މިސާލަކަށް ދަރުހެއް ދޭއިރު. ދަރުހެއް ދޭއިރު މިސާލަކަށް އަޅުގަނޑު ބުނަނީ، تبت يدا أبي لهب وتب. ހަގީގަތުގަ އަޑުއަހާ މީހާޔަށް ތަފާތެއް ފާހަގައެއް ނުކުރެވޭނެ. އޭނަ ކުރާ އަސަރުވެސް އޭގެ ޒާތުގަ ކުޑަވާނެ. އޭގެ ބަދަލުގަ މިސާލަކަށް ނަރަކާގެ ވާހަކައެއް އައިމަ ތަންކޮޅެއް ބޮޑަށް އަޑާ ރާގުން ނިސްބަތުން އަޅުގަނޑުމެން ވެސް ނަރަކައަށް ބިރުވެތި ވާކަން އެނގޭ ގޮތަށް އަޅުގަނޑުގެ މި ދުލުން އެ ޖުމްލަ ނިކުތީމާ، އަޑަށް އޭގެ އަޑަށް މި ދޭންޖެހޭ ދަރަޖަ ވެސް ދެވިގެން ދާނެ. ނަތީޖާ ގޮތުން އަޑު އަހާ މީހާގެ ހިތަށް ވަދެގެން ދާނެ އަސަރު ކުރާ ގޮތަށް. އެމަ ޖަހަންނަމަ ޖަންނަތަ ކިޔާއިރު ތަފާތުވޭ އެބަ. މީ އަސްލު ހަގީގަތުގަ ޢަރަބީންގެ ތެރޭގަވެސް މިކަން އޮންނަ ގޮތް. ކީއްވެތޯ އަޅުގަނޑުމެން ތެރޭ މިކަން ނޯންނަންވީ؟ އަޅުގަނޑުމެން ތެރޭ މިކަން ޤަބޫލު ނުކުރަންވީ ކީއްވެތޯ؟ އަޅުގަނޑުމެން ތެރޭގަވެސް މިކަން އެބަ ޖެހޭ ޤަބޫލު ކުރަން. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަރިވަރުން މިއަދު ސުކޫލްތަކުގަ ޢަރަބި އެބަ ކިޔަވާ ބަރާބަރަށް. އެ ދަރިވަރުންނަށް ޢަރަބި ބަހުގެ ޤަވާޢިދު އެނގިފަ، އެ ބަހުރުވައިން ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ރަނގަޅު ގޮތް ނޭނގޭ ކަމުގަ ވާނަމަ ކޮބާތޯ ފައިދާއަކީ؟ އެއްވެސް ފައިދާއެއް ނެތް. އެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަރިވަރުންނަށް ޢަރަބި ކިޔަވާ ދިނުމާ އެކު، ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމުގެ އަސްލު ބޭނުން ކުރަން ޖެހޭ މި ވައްޓަފާޅި ނުވަތަ މި ގޮތްގަނޑު ބުނެދޭން އެބަ ޖެހޭ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވާ ކުއްޖަކަށް ވެއްޖިއްޔާމު، މި ތަމްރީނު ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، ކުރިއަށް ދާވަރަކަށް އެ ކުއްޖެއްގެ މި ޢަރަބި ދަސްކުރުމުގެ ފެންވަރާ މި ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ ގޮތްތައް ދާނީ ކުރިއަރަމުން. އެމަ މި ވަރަށް ރަނގަޅު ތަމްރީނެއް ކީރިތި ޤުރުއާން ކިޔުމުގަ ބޭނުން ކުރަން ޖެހޭ ހުރިހާ ގޮތަކުން ބެލިކަމުގަ ވިޔަސް. އެ މިސާލަކަށް، تبت يدا أبي. އެއްކަލަ މި މަޚްރަޖުތައް އަޅުގަނޑުމެން ސިފަތައް ދަސްކުރާއިރުވެސް، އަސްލު ހަގީގަތުގަ މަޚްރަޖާ ސިފަ ދިނުމުގަ މިއޮންނަ ބެލެންސް މިންގަނޑު، ބެލެންސް މިންގަނޑު، މާނައަކީ މި ހަމަހަމަވާ މިންގަނޑު. އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ދަސްވެގެންދޭ. ނަމަވެސް ރާގަށް ކިޔެވެންޏާ ކިހިނެއްތޯ ވާނީ؟ އެންމެ ފުރަތަމަ ރާގަށް ކިޔެވެންޏާ، تَبَّتْ يَدَا، ދާލަށް ޖަހުރު ޝިއްދާ ސިފަދޭނީ ކިހާވަރަކަށްތޯ ނޭނގިގެން އެތައް ދިރާސާއެއް ކުރަން ޖެހޭ ހިސާބަށް ދޭ ބައެއްފަހަރު. މީ އަޅުގަނޑުމެންނަށް ދިމާވެފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން. އެހެންވީމާ، މި ތަމްރީނުގެ ސަބަބުން ބޭނުން ކުރަން ޖެހޭ އެންމެ ރަނގަޅު މިންގަނޑު ބޭނުން ކުރަން އެބަ ދަސްވެގެންދޭ. ތަޖްވީދު މިފަދަ ޤަވާޢިދުތަކުން. އެހެންވީމަ، تَبَّتْ يَدَا أَبِي لَهَبٍ وَتَبَّ، مَا أَغْنَىٰ عَنْهُ مَالُهُ وَمَا كَسَبَ. سَيَصْلَىٰ نَارًا ذَاتَ لَهَبٍ وَامْرَأَتُهُ حَمَّالَةَ الْحَطَبِ فِي جِيدِهَا حَبْلٌ مِنْ مَسَدٍ. މީ އަސްލު ހަގީގަތުގަ ކީރިތި ޤުރުއާން އުނގެނުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފައިދާ ކުރާނެ ތަމްރީނެއް ހުރިހާ ގޮތަކުން ވެސް. އެހެންވީމަ ޚުލާސާއަކީ، މި ތަމްރީނަކީ ޤުރުއާން ކިޔެވުމުގަ ދޫކުރެވިގެން ވާނެ ތަމްރީނެއް ނޫން. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ފެންނަނީ ޕޭރެންޓުން މި ތަމްރީނު ހަދަން ދަރިވަރުންނާ ހަވާލުކުރެވުނު، ގެޔަށް ހަވާލުކުރެވުނީމާ، ޕޭރެންޓުން އެބަ ހުއްޓުވާ ދަރިވަރުން. ހަގީގަތުގަ ޢިލްމެއް އުނގަންނާ ދިނުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރާ އެއްބަޔަކީ ބެލެނިވެރިން. ޓީޗަރުން މަގު ދައްކާފަ، ޓީޗަރުން އެ ކިޔަން ޖެހޭ ގޮތް ބުނެދިނީމަ، ޕޭރެންޓުން އެކަންކަމަށް ފާޑުކިޔާ ކަމުގަ ވާނަމަ ކިހިނެއްތޯ ކުރިއަށްދާނީ؟ އެމަ ކީރިތި ޤުރުއާން އުނގެނުމުގަ މިހިރަ ކަންކަމަކީ މީކީ އެއްގޮތަކަށް ވެސް ދަރިވަރުން މި ތަމްރީނު ބޭނުން ކުރީމަ ދަރިވަރުން ޤުރުއާނާ ދުރުވެ، ނުވަތަ ދަރިވަރުން ކީރިތި ޤުރުއާނާ، މި ޤުރުއާނަށް ނުފަރިތަވާ ސަބަބުތަކެއް ނޫން. ކުރިއެރުން ލިބޭ ކަހަލަ ސަބަބުތައް މީ. އެކަމަ މި ސަބަބުތައް އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރުވެފަ ނެތީމަ، މީ ނެތްކަމެއްކަމުގަ ހެދޭކަށް، މީ ނެތްކަމެއްކަމުގަ ހަދަން ބައެއް ފަރާތަކުން މަސައްކަތް ކުރަނީ. އެކަންކަމެއް އެހެނެއް ނުވާނެ. މީ ހަމަ އޮތް ކަންތައްތައް. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ފައިދާ ކުރާނީ އެންމެ ގޮތަކުން ދެގޮތަކުންނެއް ނޫން. ބައިވަރު ގޮތްގޮތުން ދަރިވަރުންނަށް ފައިދާ ކުރާނެ. ބަޔާންކޮށްދޭ ގޮތަށް ކިޔަވަން ދަސްކުރުން މުހިއްމު ވަނީ ކީއްވެ؟ މިހާރު މި ސުވާލުގެ ޖަވާބު ކޮންމެވެސް ވަރަކަށް ދެވިއްޖެ. އެންމެ ފުރަތަމަ ކަމަކީ ކީރިތި ޤުރުއާން ބަޔާންކޮށްދޭން ޖެހޭ ޙާލަތްތައް އަންނާތީ. އެއީ ޚާއްޞަ ޙާލަތްތަކެއް. ދެވަނަ ކަމަކަށް މި އަންނަނީ ޢަރަބީން ކަމުގަ ނުވާތީ. އެމަ އަޅުގަނޑު ކުރީގަސް ދެންނެވި ގޮތަށް ކޮންމެ ބަހުރުވައެއްގެ ވެސް އެ ބަހުރުވައެއްގަ އޮންނަ އެއްޗެއް މި އެންމެ ފުރަތަމަ އެ ބަހުރުވަކުން ކިޔާ އެއްޗެއް ކިޔަން މި ޖެހެނީ ރާގަށް ކިޔުމުގެ ބަދަލުގަ އެ ބަހުރުވަކުން ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ކަހަލަ ގޮތަކަށް. އެމަ ވާހަކަ ދެއްކުމުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޢަރަބީންގެ ތެރޭގަ ވެސް ޤުރުއާން ވީމަ ޤުރުއާނަށް އޮވޭ ޚާއްޞަ ގޮތެއް، އެއީ ބަޔާންކޮށްދޭ ގޮތް. މި މިސާލަކަށް މީހަކު ބުނެފާނެ، ދެން ބަޔާންކޮށްދޭ ގޮތަށް ވާހަކަ ދައްކާ ގޮތެއް ނޫންހޭ ތި ބުނަނީ. ދެން ތަޖްވީދުގެ މި ޤަވާޢިދުތަކުގެ ތެރެއިން ޣުންނަ ކުރުމާ، މައްދު ކުރުމާ މިކަންކަން ކޮބާ ހެއްޔޭ؟ ބަޔާންކޮށްދޭ ގޮތަށް ކިޔަވާއިރުވެސް އެ ބައިގެ ޞައްޙަ މިންވަރު ބޭނުން ކުރާނެ. ޞައްޙަ މިންވަރު ބޭނުން ކުރާނެ. ރާގަށް ކިޔަވާއިރު އޭގެ އިތުރުވާނެ. އެމަ މީ އަޅުގަނޑުމެންނަށް ތަފާތު އެނގެން ޖެހޭ، ދިރާސާ ކުރެވެން ޖެހޭ ތަމްރީނެއް މީ. ސަބަބަކީ ދަރިވަރުންގެ ފެންވަރު ރަނގަޅު ވާނެތީ. އެމަ ޢަރަބީން ކަމުގަ ނުވާތީ އަޅުގަނޑުމެންނަށް މިކަންކަން އެނގެން އެބަ ޖެހޭ. ސަބަބަކީ އަޅުގަނޑުމެން ގިނަ ވަގުތު މި ހޭދަ ކުރަނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން. އެމަ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ. އަޅުގަނޑުމެންނަށް އަނެއްހެން މި އުނދަގޫ ވަނީ، މި ކީކޭ ބުނާނީ، މި ގިނައިރު ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރުމުގެ ސަބަބުން އަސްލު މި އަޅުގަނޑުމެން ކިބާގަ މިހުންނަނީ ފަރުވާކުޑަ ލުއި ގޮތެއް. އެހެންނަމަވެސް ބަޔާންކޮށްދޭ ގޮތަށް ކިޔާއިރު އަކުރުތައް ކިޔަން މަޖުބޫރުވޭ ބައެއް ފަހަރު ރަނގަޅަށް. ބައެއް އަކުރުތައް ކިޔަން ހަމަ މަޖުބޫރުވާނެ. އެކަމަކު ރާގަށް ކިޔަވާއިރު އެކަންކަން ހަމަ ދޫވަމުންދާނެ ބައެއް ފަހަރު. އެމަ މީ އަޅުގަނޑުމެން އެކި މީހުންނަށް މިކަން ދިމާވާނެ އެކި ގޮތަށް. އެމަ ހުރިހާ ދަރިވަރުން މި ހަމަހަމަ ވާގޮތަށް ކިޔަވާދިނުމަށްޓަކާ ތަމްރީނެއްގެ ތެރޭގަ ހިމަނާގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ބައިތައް ކިޔަވާދޭން. މި ތަމްރީނު ކުރިއަށް ގެންދަން. ބަޔާންކޮށްދޭ ގޮތަށް ކިޔުމުގެ ސަބަބުން ކިޔެވުމަށް ލިބޭނެ ކުރިއެރުންތަކުގެ ތެރޭގަ މި ކުރިއެރުން މި ބެހެނީ ހަތަރު ބަޔަކަށް. ހަތަރު ގޮތަކުން ކުރިއެރުން މި ލިބެނީ. އޭގެ ތެރެއިން ފުރަތަމަ ގޮތަކީ ބަލާގެން ކިޔެވުމަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ބަލާގެން ކިޔެވުމުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކީރިތި ޤުރުއާނުން ބޮޑު ބައެއް ދަރިވަރުންނަށް ކިޔާލެވޭނެ. ހަމައެގޮތަށް ނުބަލާ ކިޔުމުގަ ވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކީރިތި ޤުރުއާނުން ބޮޑު ބައެއް ކިޔާލެވިދާނެ. ކިޔާލެވޭނެ. ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް. ކީރިތި ޤުރުއާނަކީ ޢަރަބި ބަހުން އޮތް ފޮތަކަށް ވެފަ، ޢަރަބި ބަހުގެ އަސްލަކީ ވާހަކަ ދެއްކުން ކަމުގަ ވާތީ، ބަޔާންކޮށްދޭ ގޮތަށް ކިޔެވުމުން ޢަރަބި އަޑުން ކިޔަވަން ފަސޭހަވެގެން ދާނެތީ. ޢަރަބި އަޑަކީ ހަމައެކަނި އަކުރުތަކުގެ އަޑެއް ނޫން. ޢަރަބި ވަޒަންތަކާ ވާހަކަ ދެއްކުމުގެ ބޭނުންކުރާ ދެން ހުރިހާ ގޮތެއް ޢާއްމުކޮށް މި ޝާމިލް ވާނެ އޭގެ ތެރޭގަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ޤުރުއާން ކިޔުމުގަ މި އޮންނަ އެންމެ ދަތިކަމަކީ، ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރާ މަރުޙަލާގެ ދަރިވަރުންނަށް އެ އަންނަ ނުފަރިތަކަން. ފަރިތަ ކުދިން ވެސް އެއްކަލަ ނުފަރިތަހެން ހީވާ މިންވަރަށް ލަސްކުރޭ ނުވަތަ އުނދަގޫވެގެން އެބަދޭ ބައެއް ކަންކަމާމެދު ވިސްނަން ހަދާގެން. އެހެންވީމަ، އަސްލު ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރުމުގަ ގެންގުޅެން ޖެހޭ، އަކުރުތައް ކިޔުމުގެ ސިފަތައް ދިނުމުގަ ގެންގުޅެން ޖެހޭ އެންމެ ރަނގަޅު މިންގަނޑު މި ތަމްރީނުގެ ސަބަބުން ދަރިވަރުންނަށް ދަސްވެގެން ދާނެ. އަކުރުތަކުގަ ފިލި، ސުކުން އަދި ތަޝްދީދު ޖެހޭ ހިނދު އަންނަ އެކި ބައިތަކަށް ފަރިތަވުން ނުވަތަ އެކި ޙާލަތްތަކަށް ފަރިތަވުން. އާއްމުކޮށް މި މިސާލަކަށް އަޅުގަނޑު މި ކިޔަނީ ވާހަކަ ދައްކާ ގޮތަށް އަބަ، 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 އައްބަ، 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 އައްބަ. ތަފާތު އެބައާދޭ. ވަރަށް ބޮޑު ތަފާތެއް އެބައާދޭ ކިޔުމުގަ. އެހެންވީމަ ޤުރުއާން ކިޔުން، މި ޤުރުއާން ކިޔަވާއިރު މި ވާގޮތަކީ އެންމެ ފުރަތަމަ ހަމަ ރީއްޗަށް ރާގަށް ކިޔަވަން ފަށާ ކުދިންނަށް މި ވާގޮތަކީ އެއްވެސް ތަމްރީނަކާ ނުލާ. މިހާރު ރަނގަޅުވާނެ މިސާލަކަށް އަޅުގަނޑުމެން ކުރިން މި ފާއިތުވެދިޔަ ތަމްރީނުތައް، ތައުޟީޙާ، ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ މިހެން ގޮސް މި ތަމްރީނުތައް ތަރުތީބުން ނިންމަމުން އައިއްސަ މި ހިސާބަށް އަންނަންޏާ މައްސަލައެއް ނެތް. އޯކޭ. ތަރުތީބުން އަންނަންޏާމު މައްސަލައެއް ނެތް، ބަރާބަރަށް ހުންނާނީ ދަރިވަރުންނަށް އެނގެމުން ދާނީ. އެހެންވީމަ އަނެއް މި ތަމްރީނަކާ ނުލާ ހަމަ ފުރަތަމަވެސް ރާގަށް ކިޔަވަން ފެށީ މި ވާގޮތަކީ މި ކީރިތި ޤުރުއާން ކިޔަވާ ޙާލަތްތަކުގަ ފިލި ޖެހޭ، ސުކުން ކުރެވޭ، ތަޝްދީދު ޖެހޭ ޙާލަތްތަކުގަ ގެންނަން ޖެހޭ ބަދަލު ގެންނަން ދަރިވަރުން އެހާ ފަރިތައެއް ނޫން. ކިޔެވުމުގަ ސާބިތުކަން ލިބި ދޫމައްޗަށް ފަރިތަވުން. މިދެން ހަމަ ދެންމެ ތަކުރާރުވެ ހިނގިއްޖެ. އަކުރާއި ކަލިމަ ގުޅުވުމުގަ އުފެދޭ ތަޖްވީދުގެ އެކި ޤަވާޢިދުތަކަށް ޢަމަލުކުރަން ފަރިތަވުން. އަކުރުތަކުގެ މަޚްރަޖް އަދި ސިފަތަކަށް ރައްކާތެރިވެގެން ކިޔެވުމަށް އާދަވުން. ކިޔަވަމުން ދާއިރު ތަޖްވީދުގެ އެކި ބައިތަކާ މެދު ވިސްނަން ފަސޭހަވުން. ތަޖްވީދުގެ ޢިލްމީ ބައި ދަސްކުރުމަށްފަހު ކިޔަވަމުން ދާއިރު އެ ބައިތައް ފާހަގަކުރަން ފަރިތަވުން. އެހެން މީ ވަރަށް ކާމިޔާބު ތަމްރީނެއް. އަޅުގަނޑުގެ ތަޖްރިބާގަ ދަރިވަރުންނަށް ވަރަށް ގިނަ ކަންކަން އެބަ ދަސްކޮށްދެވޭ. ދެން އަޑާ ރާގަށް ލިބޭނެ މައިގަނޑު ކުރިއެރުންތައް، ރާގު ވުޖޫދު ކުރުމުގެ އަސްލުތައް ކަމުގަވާ އަކުރުން އަކުރަށް އަދި ކަލިމައިން ކަލިމަޔަށް އަޑުގެ ދަރަޖަތައް ދިނުމަށް ފަސޭހަވެ، ރީއްޗަށް ރާގަށް ކިޔެވުމަށް ފަސޭހަވެގެންދާނެ. މާނާގެ ގޮތުން އެކި ކަލިމަތައް، އެކި ކަލިމަތަކަށް އަޑާ ރާގުން ދޭންޖެހޭ ދަރަޖަ ދިނުމަށް ފަސޭހަވުން. މީ އަޅުގަނޑު ހަމަ ކުރީގަ ތަކުރާރުކޮށްފައިން ބައެއް. މީ އަޅުގަނޑުމެން މީހަކަށް މިސާލަކަށް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ކިޔާދޭ ކަމުގަ ވާނަމަ، އެ ކަމަކާ ގުޅޭ މުނާސަބު ގޮތްގަނޑު އަޑުގަ ހުންނާނެ. އާއްމުކޮށް ހުންނާނެ. އެހެންވީމަ، މާނަ ދަސް ކުރިޔަސް ނުކުރިޔަސް އަޅުގަނޑުމެންނަށް މި ތަމްރީނު ކުރިޔަށް ގެންދެވިދާނެ ހަމަ މި ބަދަލުތައް އަޑަށް ނުވަތަ މި ކިޔުމަށް ގެނެވޭ ގޮތަށް. ބަޔާންކޮށްދޭ ގޮތަށް ކިޔުމުގެ ތަމްރީނު ހެދުމުގެ ކުރިން މި ދަސްކޮށްފައިވާ ހަތަރު ތަމްރީނެއް ބޭނުން ކުރެވޭ. އެއީ ތައުޟީޙް، ޙަރުފުން ބަޢުދަ ޙަރުފިން، ކަލިމަތުން ބަޢުދަ ކަލިމަތިން، އާޔަތުން ބަޢުދަ އާޔަތިން. އެހެންވީމަ ރަސްމީކޮށް މި އާޔަތް ބަޔާންކޮށްދޭ، އާޔަތް ކިޔުމުގަ ބަޔާންކޮށްދޭ ގޮތަށް ކިޔުމުގެ ކުރިން ތައުޟީޙް، ޙަރުފުން ބަޢުދަ ޙަރުފިން، ކަލިމަތުން ބަޢުދަ ކަލިމަތިން، އާޔަތުން ބަޢުދަ އާޔަތިން ތަރުތީބުން ދާންޖެހޭ. މި ބައިތައް ބޭނުން ކުރާއިރުވެސް ބަޔާންކޮށްދޭ ގޮތް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. ނިކަން ވިސްނާ މިއަންނަނީ ދަރިވަރުންނަށް ނާންގާ އަނެއްކާވެސް މުރާޖާ ކުރެވޭ ޙާލަތެއް. ކުރީގަ ކިޔެވި ބައިތައް ތަމްރީނުތައް އަނެއްކާވެސް މި ފިލާވަޅާ ގުޅުވާލާފަ މިއިންނަނީ އިތުރަށް ތަމްރީނު ހަރުދަނާ ކުރުމަށްޓަކާ. ދަރިވަރުން އެ ބައިތަކުން ވެސް އަނެއްކާ މުރާޖާ ކުރުންތަކެއް އަންނާނެތީ. އެހެންވެ މި ތަމްރީނަކީ އަޅުގަނޑު ހިތުން ވަރަށް ކާމިޔާބު ތަމްރީނެއް. ހުރިހާ އެކުވެރިން ވެސް އަޅުގަނޑު، ހުރިހާ އެކުވެރިންގެ ފަރާތުން ވެސް އަޅުގަނޑު އެދެނީ ހަމަ ކިޔަވާދިނުމުގަ މި ތަމްރީނު ބޭނުން ކުރަން. އިރާދަކުރެއްވިޔާމު ކިޔަވާދޭ މުދައްރިސްގެ ފެންވަރު ރަނގަޅުވުމާ އެކު ދަރިވަރުންގެ ފެންވަރު ރަނގަޅުވެ އިތުރު ކުރިއެރުންތައް ލިބިގެންދާނެ އިންޝާﷲ. އެހެންވީމަ އަޅުގަނޑު ކުރިއަށް އޮތް ތަމްރީނު މި އެހެން ވީޑިއޯގެ ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.